สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาเนาะค่ะ เห็นอยู่นี่ประวัติของตาบรรทัดค่ะพี่น้อง วันที่ 3 ที่ผ่านมาเนาะ ตาบรรทัด 22612 ล่าง สองตัวมาตัวเดียวค่ะ ให้เบิ่งประวัติจักหน่อย วันที่ 31 เข้าไปอยู่ค่ะ ตาบรรทัด 29 หลุด เบิ่งสามงวดเนาะค่ะ ตาบรรทัด บ่ต่อกันเนาะพี่น้องเนาะ ตาบรรทัด มาตัวเดียว บ่ต่อ บ่ติดเลย สองงวด มาไปใหม่ค่ะ มาไปใหม่ กราบขอโทษขออภัยเอฟซีแทนตาบรรทัดค่ะ ที่แนวทางสองตัวเพิ่นบ่เดินบ่เข้าเนาะ กราบขออภัยหลายๆ วันที่ 5 ค่ะ มาไปใหม่ ไปใหม่ พิจารณาใหม่ แนวทางใหม่ ของตาบรรทัดเนาะค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางเนาะ รับชมรับฟัง มาไปเบิ่งวิ่งรูดค่ะ แนวทางใหม่ของตาบรรทัด ลุ้นไปนำกัน วันที่ 5 เนาะค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 4 ค่ะ สองตัวสี่หาง 75 76 43 42 เบิ้ล 77 กับ 44 ค่ะ สามตัวสามหาง 757 476 742 วิ่งรูดเพิ่นเด่น 7 ค่ะ รอง 4 สองตัวเพิ่นเน้น 75 กับ 43 ค่ะ สามตัวเน้นหางเดียว 757 แคปหน้าจอค่ะ ไผจะตามต่อกับตาบรรทัด แคปหน้าจอไว้ ไว้ไปลุ้นกัน วันพุธที่ 5 เนาะค่ะ วันที่ 5 2 ทุ่มครึ่งค่ะ ลาวพัฒนา แนวทางของตาบรรทัดเนาะค่ะ แนวทางของตาบรรทัด ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง ทางช่องของเจ๊ตาพารวยเนาะค่ะ เอฟซีใหม่เพิ่งผ่านเข้ามาเห็นคลิปนี้ค่ะ ถ้าผ่านเข้ามาเห็นเนาะ เป็นครั้งแรก ยังบ่ทันได้กดติดตาม ถ้าชอบคลิปนี้ก็ฝากกดติดตามเนาะค่ะ แล้วก็กดไลค์ กดหัวใจเนาะค่ะ คอมเมนต์เข้ามาได้เด้อค่ะ คอมเมนต์เป็นกำลังแรงใจให้กัน ติชมได้เนาะ ติเพื่อก่อค่ะ เจ๊ตาน้อมรับทุกคำติชมค่ะ กราบขอบพระคุณหลายๆ มาไปต่อค่ะ มาไปต่อ ไปต่อเป็นของใคร แคปหน้าจอตาบรรทัดแล้วก็มาไปต่อกันเนาะ กับลาวพัฒนาค่ะ คุณยายใจดีค่ะ คุณยายใจดี วันที่ 3 ของเพิ่นหลุดไปพี่น้อง หลุดไม่เดินไม่เข้าเนาะค่ะ 226 สามตัวบน 12 ล่างค่ะ เบิ่งประวัติเพิ่นจักหน่อย เข้าไปวิ่งรูดนะคะ วันที่ 31 มาไปเบิ่งอีกงวดหนึ่ง หลุดไปสามงวดค่ะ เจ๊ตาให้เบิ่งสามงวดเนาะ พอได้พิจารณา พอได้เปรียบเทียบใส่กัน เอฟซีใหม่ ถ้าเพิ่นเพิ่งเข้ามาเห็นเนาะค่ะ เห็นแนวทางของคุณยายใจดี เพิ่นก็จะได้เบิ่งประวัติที่ผ่านมาสองสามงวดเนาะ เอามาตามต่อไปใหม่ค่ะ กราบขอโทษขออภัยเอฟซีแทนคุณยายใจดีหลายๆ เด้อค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ สองตัวบ่มา หนึ่งตัวบ่เดิน กราบขออภัยหลายๆ คุณยายใจดีค่ะ ลาวพัฒนา วิ่งรูดของเพิ่นให้มาค่ะ 9 กับ 4 สองตัวสี่หางค่ะ 91 90 42 41 เบิ้ล 99 กับ 44 ค่ะ สามตัวสามหาง 941 909 499 ค่ะ วิ่งรูด เด่น 9 ตัวเดียวค่ะ วงกลมให้ตัวเดียว รอง 4 เน้น 2 ตัวค่ะ เน้น 2 ตัว 90 กับ 41 ค่ะ 3 ตัวเพิ่นเน้นให้หางเดียว 941 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ มาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ เอาไปต่อกัน แคปหน้าจอค่ะพี่น้อง ไผจะแคปไว้พิจารณา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด เอาที่เฮาชอบเฮามักเนาะค่ะพี่น้อง แนวทาง ชอบของผู้ใดก็แคปหน้าจอไว้ของผู้นั้นไปพิจารณา งวดต่อไปอีกเนาะค่ะ จับตามอง ชอบก็จัด ขัดก็ผ่าน มาไปต่อค่ะ ไปต่อ เจ๊อุ๋ย เจ๊อุ๋ยวันที่ 3 ค่ะ วันที่ 3 ที่ผ่านมาเนาะ 226 ค่ะ 3 ตัวบน 12 ล่างค่ะ นี่ประวัติของเจ๊อุ๋ยค่ะ ประวัติของเจ๊อุ๋ยเข้าไป 62 เนาะค่ะ ลาวพัฒนาออก 26 เนาะค่ะ 2 ตัวบน ของเจ๊อุ๋ยเข้าไป 62 ตัวกลับเนาะค่ะ ตัวกลับของเพิ่น ไปเบิ่งประวัติเพิ่นจักหน่อยค่ะพี่น้อง 2 ตัวมา 1 ตัว เข้าวิ่งรูด มาวิ่งรูดเนาะ 5 กับ 2 วันที่ 29 ให้เบิ่ง 3 งวดค่ะ 3 งวดที่ผ่านมาเนาะ ประวัติของเจ๊อุ๋ย 3 งวดที่ผ่านมาค่ะ เบิ่งใส่เปรียบเทียบ ถ้าชอบก็จัดค่ะ แนวทางของเจ๊อุ๋ย เดินอยู่เนาะค่ะ งวดนี้เนาะ เข้าอยู่ วันที่ 3 ที่ผ่านมา นี่เป็นแนวทางใหม่ค่ะ แนวทางใหม่มาแล้ว ไปลุ้นกันต่อ วิ่งรูดค่ะ เจ๊อุ๋ยลาวพัฒนา วิ่งรูดเพิ่นให้มา 2 กับ 5 ค่ะ 2 ตัว 4 หาง 25 26 51 50 เบิ้ลจะมี 22 กับ 55 ค่ะ 3 ตัว 3 หางค่ะ 250 515 505 วิ่งรูดเพิ่นเด่นท่อกันค่ะ วงกลมให้ 2 กับ 5 เนาะ 2 กับ 5 สายวิ่งสายรูดค่ะ สายวิ่งสายรูด พิจารณา สายวิ่งสายรูดพิจารณากัน เอา 2 ตัวค่ะ เพิ่นเน้นให้ 2 หาง 25 กับ 50 ค่ะ 3 ตัวเน้นหางเดียวค่ะ 3 ตัวเน้นหางเดียว 505 ชอบก็จัด ขัดก็ผ่านค่ะ แนวทางของเจ๊อุ๋ย กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง FC ใหม่ ก็บ่ว่าจะเป็น FC เก่าเนาะค่ะ อย่าลืมกดกระดิ่งแจ้งเตือน กดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะค่ะ ลงปุ๊บได้เห็นปั๊บเนาะ คลิปใหม่ๆ เรียกก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง ถ้าบ่เข้า ถ้าหลุดไปก็กราบขอโทษขออภัย FC หลายๆ เนาะ มีเข้ามีหลุดเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง แคปหน้าจอค่ะ แคปหน้าจอของเจ๊อุ๋ยไปลุ้นใหม่วันที่ 5 วันที่ 5 เป็นวันพุธ 2 ทุ่มครึ่งค่ะ ลาวพัฒนาของเจ๊อุ๋ย เพิ่นเดินอยู่ค่ะ เพิ่นเดินอยู่ เข้ามาอยู่ 2 ตัวบนเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้พี่น้องโชคดี มีความสุข มีสุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ